안녕하세요, 다빈치 노트입니다. 우리는 왜 재채기를 할까요? 요즘같이 코로나로 민감한 시기에 재채기 한번 잘못하면 사람들의 따가운 시선을 받을 수 있어요. 우선 재채기, 재치기, 재치기, 재채기, 어떤 게 표준어일까요? 재채기가 표준어입니다. 다 알고 계셨죠? 재채기를 하면 침은 시속 160km로 튄다고 해요. 엄청 빠르죠? 그만큼 더 멀리 침이 이동할 수 있다는 뜻이고, 재채기를 하는 에티켓을 지키는 게 중요한 이유죠. 우리는 왜 재채기를 할까요? 그리고 재채기에 관한 재미있는 사실을 알아볼게요. 우리는 코의 점막이 자극을 받으면 재채기를 해요. 화학적, 물리적인 자극에 의해서도 재채기를 하죠. 재채기를 통해서 우리 몸에 안 좋은 이물질이나 코 점막의 자극제를 밖으로 배출하는 거예요. 에취! 하면서 밖으로 보내버리는 거죠. 재채기를 할 때 눈 뜨고 재채기 해본 적 있어요? 한번 해보시겠어요? 쉽지 않아요. 재채기를 할 때 코와 눈에 있는 신경들이 눈꺼풀이 닫히게끔 서로 연결되어 있기 때문이에요. 그러면 혹시 재채기를 할 때 눈이 감기는 이유가 눈을 뜨고 재채기를 하면 눈알이 튀어나오는 것을 막기 위해서 그러는 걸까요? 눈 뜨고 재채기를 하면 눈알이 튀어나오는 걸까요? 사실은 그렇지 않아요. 우리 눈에 있는 뼈와 근육으로 눈알을 보호하고 있기 때문에 재채기를 하는 것만으로는 눈알이 빠질 수 없다고 합니다. 우리가 도서관이나 독서실에 있을 때 또는 몰래 숨어 있을 때 재채기를 참아야 하는 경우가 있어요. 재채기를 계속 참으면 어떻게 될까요? 재채기를 참는 건 우리 몸에 좋지 않아요. 입과 코를 막고 있으면 현기증이 날 수 있고 고막이 파열되거나 청력에 손상이 갈 수 있어요. 심하게는 눈의 혈관 그리고 뇌의 혈관에도 손상이 있을 수 있고요. 재채기는 참지 않는 게 좋아요. 우리가 잠을 자고 있을 때 재채기를 한 적 있나요? 제 경험상으로는 없는 것 같은데, 재채기 때문에 잠에서 깨본 적도 없는 것 같고, 잠잘 때 재채기를 안 하는 이유, 그 이유는 우리가 잠을 자게 되면 반사 신호를 뇌로 보내지 않기 때문이에요. 혹시나 재채기를 하는 경우가 있다면 얕은 수면 상태이거나 자극제가 잠을 깨워서 재채기를 하는 거랍니다. 재채기를 하는 다양한 이유, 감기 기운이 느껴지면 재채기를 하는 경우도 있고, 눈썹을 뽑으면 하는 경우도 있고, 식사 후에 재채기를 하는 경우도 있고, 심지어는 밝은 빛 때문에 재채기를 하는 경우도 있답니다. 여기까지 다빈치 노트였습니다.